29，緊，緊。緊行緊看，看著中意个正買。30，緊來緊，緊來緊多，緊來緊靚。31，過後，食飽過後，出去行行啊較好。32，過忒年，阿妹過忒年就愛嫁咧，過忒年就愛開工咧。33，國外，去國外旅行。34，國內，這間店在國內當有名。35，下二擺，下二擺愛記得帶，知無？這下無閒，下二擺正講。36，哈， 日頭落山前，你一定愛下山。 37，還， 該蛇恁大尾，還得人驚。 38，後背，囥在門後背。你先行，𠊎後背跈等來。39，後來，本來講愛來，後來佢又講無閒。40，後尾，你个位仔在最後尾。41，後日，後日，後日正摎你講，好無？42，現代，現代人。43，好得，這擺好得你𢯭手。